ఫ్రెండ్స్ సామ్సంగ్ అయితే కొత్త గ్యాలక్సీస్ని లాంచ్ చేసింది. ఈ గ్యాలక్సీస్ కాదు, ఈ గ్యాలక్సీ Z Flip 4. అండ్ ఈ వీడియోలో మనం ఈ గ్యాలక్సీస్ గురించే మాట్లాడుకోబోతున్నాం. సో వీడియోని చివరి వరకు చూడండి. ఫస్ట్ కలర్స్ విషయానికి వస్తే ఈ ఫోన్ ఇండియాలో 4 కలర్స్లో అవైలబుల్గా ఉండబోతుంది. బోరా పర్పుల్, గ్రాఫైట్, పింక్ గోల్డ్ అండ్ బ్లూ. అండ్ వెయిట్ విషయానికి వస్తే ఈ ఫోన్ వెయిట్ 187 grams. డిస్ప్లే విషయానికి వస్తే ఈ ఫోన్లో మెయిన్ స్క్రీన్లో 6.7 inch ఫుల్ HD ప్లస్ డైనామిక్ AMOLED 2K డిస్ప్లేని వాడారు. అండ్ ఈ ఫోన్ 120Hz రిఫ్రెష్ రేట్ HDR10+ సర్టిఫికేషన్తో వస్తుంది. అండ్ కవర్ స్క్రీన్ విషయానికి వస్తే దీంట్లో 1.9 inch సూపర్ AMOLED డిస్ప్లేని వాడారు. కెమెరాస్ గురించి మాట్లాడుకుందాం. ఫ్రంట్ కెమెరాలో 10 మెగాపిక్సెల్ సెల్ఫీ కెమెరాని యూజ్ చేశారు. అండ్ ఫ్రంట్ కెమెరాని ఉపయోగించి మాక్సిమం 4K 30fps వీడియోస్ని రికార్డ్ చేయొచ్చు. బ్యాక్ కెమెరా విషయానికి వస్తే ఈ ఫోన్లో డ్యువల్ కెమెరాని యూజ్ చేశారు. 12 మెగాపిక్సెల్ అల్ట్రా వైడ్ యాంగిల్ కెమెరా అండ్ 12 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా. అండ్ వైడ్ యాంగిల్ కెమెరాలో ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ సపోర్ట్ కూడా ఉంది. అండ్ 10x వరకు డిజిటల్ జూమ్ చేయొచ్చు. బ్యాక్ కెమెరాని యూజ్ చేసి 4K 30fps అండ్ 60fps వీడియోస్ని రికార్డ్ చేయొచ్చు. 1080pలో కూడా 60fps అండ్ 30fps వీడియోస్ని రికార్డ్ చేయొచ్చు. అండ్ 720pలో 30fps వీడియోస్ని రికార్డ్ చేయొచ్చు. అండ్ ఈ ఫోన్లో హైపర్ ల్యాప్స్, స్లో మోషన్, సూపర్ స్లో మోషన్, సూపర్ స్టడీ లాంటి వీడియో రికార్డింగ్ మోడ్స్ ఉన్నాయి. ఈ ఫోన్లో మనకి 3700 mAh బ్యాటరీ ఉంటుంది. ఈ ఫోన్ 25W వైర్డ్ ఛార్జింగ్ అండ్ 15W వైర్లెస్ ఛార్జింగ్ అండ్ 4.5 watts రివర్స్ వైర్లెస్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. అండ్ ప్రాసెసర్ విషయానికి వస్తే ఈ ఫోన్లో మనకి ఆండ్రాయిడ్లో లేటెస్ట్ ప్రాసెసర్ అయిన స్నాప్డ్రాగన్ 8+ Gen 1 ప్రాసెసర్ని యూజ్ చేశారు. అండ్ ఈ ఫోన్ NFC సపోర్ట్తో అయితే వస్తుంది. అండ్ ఈ ఫోన్ Android 12 మీద రన్ అవుతుంది. ఈ ఫోన్ అల్యూమినియం ఫ్రేమ్ అండ్ గ్లాస్ బ్యాక్ ప్రొటెక్షన్తో వస్తుంది. బ్యాక్లో గొరిల్లా గ్లాస్ విక్టస్ ప్లస్ని యూజ్ చేశారు. అండ్ ఈ ఫోన్ IPX8 వాటర్ రెసిస్టెన్స్తో వస్తుంది. అండ్ ఈ ఫోన్ సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సర్తో వస్తుంది. ఈ ఫోన్ 3 వేరియంట్స్లో లాంచ్ అవబోతుంది. 8GB ర్యామ్ అండ్ 128GB స్టోరేజ్, 8GB ర్యామ్ అండ్ 256GB స్టోరేజ్, 8GB ర్యామ్ అండ్ 512GB స్టోరేజ్. ర్యామ్ టైప్ వచ్చేసి LPDDR5 అండ్ స్టోరేజ్ టైప్ UFS 3.1. ఆడియో విషయానికి వస్తే ఈ ఫోన్లో స్టీరియో స్పీకర్స్ని యూజ్ చేశారు. అండ్ ఈ ఫోన్ డాల్బీ అట్మాస్ సపోర్ట్తో వస్తుంది. బాక్స్లో మనకి మొబైల్తో పాటు డేటా కేబుల్, సిమ్ ఎజెక్షన్ పిన్ని ఇస్తారు. అండ్ ఛార్జర్ని సపరేట్గా కొనుక్కోవాల్సి ఉంటుంది. సో ఇది ఫ్రెండ్స్ సామ్సంగ్ గెలాక్సీ Z Flip 4 కంప్లీట్ ఓవర్వ్యూ. మరో ఇంట్రెస్టింగ్ మొబైల్ వీడియోతో మళ్ళీ కలుద్దాం. టేక్ కేర్.